अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्निति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण अंदरिकी ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 8వ రోజు అందరికీ స్వాగతం. అక్షర బ్రహ్మయోగము అది ఈరోజు 8వ అధ్యాయము. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అనే పేరు ఉందని చెప్పుకున్నాము. యోగం అంటే భగవంతునితో కనెక్షన్ విత్ గాడ్, భగవంతునితో సంబంధం అని చెప్పుకున్నాము. సో భగవత్ ప్రాప్తి. అక్షర బ్రహ్మ అంటే క్షరము అంటే నాశనం అయ్యేది, అక్షరము అంటే నాశనం లేనటువంటిది. నాశనం లేనటువంటి బ్రహ్మ యొక్క యోగము అంటే ఈ భగవంతుడు. అక్షర ఎవరు? నాశనం లేనివాడు, అవ్యయుడు అంటే ఖర్చు కానివాడు, నాశనం కానివాడు అంటే భగవంతుడు. సో అటువంటి భగవత్ ప్రాప్తి అని కూడా దీనికి పేరు. సో ముందుగా నిన్న 6వ అధ్యాయంలో ఏం చూసామన్నది ఒక్కసారి 7వ అధ్యాయంలో నిన్న మనం కొన్ని విషయాలు చూసాము. అధిభూతం అంటే ఏమిటి, అధియజ్ఞం అంటే ఏమిటి, ఇవన్నీ కూడా అర్జునుడు అడగటం మనం చూసాము. సో బ్రహ్మ అంటే నాశనం పొందజాలని, జీవాత్మ నాశనం పొందనటువంటి జీవుడు ఆత్మని. మరి ఆధ్యాత్మం అంటే దాని యొక్క స్వభావం అని. కర్మ భౌతిక శరీరానికి దారితీసే కర్మలు. అధిభూతం అంటే భౌతిక ప్రకృతి. అధిదైవం దేవీ దేవతలు ఉండే విరాట రూపం. అధియజ్ఞం అంటే యజ్ఞభోక్త ఎవరు అంటే పరమాత్మ. అది యజ్ఞం ఎక్కడుంటాడంటే అందరి హృదయాల్లో. మరి చివరి సమయంలో కృష్ణుడిని స్మరించుట ఎట్లా అంటే జీవితాంతం మనం స్మరణను అభ్యసించాలి. సో ఇక్కడ మనము ఈ అక్షర బ్రహ్మ యోగము ఏమిటో చూద్దాం. మొట్టమొదటగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ కిం తద్బ్రహ్మం కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమా అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. సో అర్జునుడు అడుగుతున్నాడు, సో ప్రభు పురుషోత్తమా, బ్రహ్మం అంటే ఏమిటి? కిం తద్బ్రహ్మ, ఆ బ్రహ్మం అంటే ఏమిటి? కిం అధ్యాత్మం, అధ్యాత్మం అంటే ఏమిటి? కిం కర్మ, కర్మ అంటే ఏమిటి పురుషోత్తమ? అధిభూతం చ కిం, ఇంకా అధిభూతం అంటే కూడా ఏమిటో ప్రోక్తం చెప్పు.
అధిదైవం కిం ఉచ్యతే, అధిదైవం అంటే ఏమిటో కూడా చెప్పు అని చెప్పి అడుగుతున్నాడు. సో ఎన్ని అడిగాడు ప్రభువు, పురుషోత్తమ బ్రహ్మం అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, కామ్యకర్మలంటే ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవం అంటే ఏమిటి, దయచేసి వివరించండి అని 5 విషయాలు అడిగాడు. ఇంకా కూడా ఏమడుగుతున్నాడు, అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. సో మధుసూదన, యజ్ఞప్రభు ఎవరు, ఏ విధంగా అతడు, ఇంకా అడుగుతున్నాడు. ఇందాక ఒక 5 ప్రశ్నలు అడిగాడు, ఇక్కడ ఇప్పుడేమో అధియజ్ఞం అంటే ఏమిటి, దేహేస్ అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన, అతను ఈ యజ్ఞప్రభువు ఎవరు, ఏ విధంగా అతడు మన దేహంలో ఉంటాడు. ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభి. సో చివరి సమయంలో, ప్రయాణకాలం అంటే చివరిలో అంతిమ దశలో మరి వీళ్ళు ఈ భక్తులంతా కూడా నిన్ను ఏ విధంగా తెలుసుకోగలుగుతారు. సో మధుసూదన, ఈ యజ్ఞప్రభువు ఎవరు, ఏ విధంగా అతను మన దేహంలో ఉంటాడు, ఈ భక్తులంతా కూడా చివరి సమయంలో నిన్ను ఏ రకంగా తెలుసుకోగలుగుతారు అని చెప్పి ఇంకా కొన్ని ప్రశ్నలు ఈ శ్లోకంలో కూడా అడిగాడు. అప్పుడు భగవంతుడు సమాధానం చూద్దాం. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావో అధ్యాత్మముచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. అక్షరం బ్రహ్మ పరమం. సో అక్షరం, నాశనం లేనటువంటి దివ్యమైనటువంటి బ్రహ్మము స్వభావం, పరమం స్వభావో అధ్యాత్మం ఉచ్యతే. సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అని అనబడతాడు. సో అక్షరం, నాశనరహితుడు, సర్వోత్తముడైన జీవుడు బ్రహ్మం అనబడతాడు. సో స్వభావో ఆధ్యాత్మం ఉచ్యతే. ఆత్మ యొక్క నిత్య స్వభావం పరమం స్వభావో, ఆత్మ యొక్క నిత్య స్వభావాన్నే ఆధ్యాత్మమని చెప్తారు. తర్వాత భూతభావోద్భవకరో అంటే సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ, సకామ కర్మ అన్నమాట అని అంటారు. భూతభావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. సో అంటే ఇక్కడ అర్థం ఏమిటంటే, సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కర్మ అంటే మరి మనం ఏ పని చేస్తే దానికి తగ్గ రియాక్షన్ ఉంటుంది, దానికి తగ్గ ప్రతిక్రియ ఉంటుందన్నమాట. మనం చేసే పనులు, అందుకే మనకు బంధాలు అంటుకుంటాయి అని చెప్తున్నాం కదా. సో ఏ పని చేస్తే, మంచి పని చేస్తే మంచివి, చెడు పని చేస్తే చెడువి, ఏ పనికి తగ్గ రియాక్షన్ ఆ పనికి ఉంటుంది. కాబట్టి ఆ రియాక్షన్ని బట్టి మనకి నెక్స్ట్ జన్మ సంప్రాప్తిస్తుంది. ఆ కర్మబంధాలన్నీ అక్యూములేట్ అయిన తర్వాత దానివల్ల వచ్చే బ్యాలెన్స్ అంటే నెగిటివ్స్ పాజిటివ్స్ అన్నీ లెక్క కట్టుకుని చివరికి ఆ బంధాలలో మన స్థితి ఎలా ఉంటుందో ఆ బంధాల వల్ల ఆ రకమైన స్థితిని మనం నెక్స్ట్ జన్మలో పొందుతాము అని అంటారు. సో సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కర్మ అంటే దాని అర్థం అదనమాట. మన నెక్స్ట్ జన్మ కారణం ఏమిటంటే మనం ఈ జన్మలో చేసే కర్మలు. అంటే కర్మ అంటే చెడనే కాదు, యాక్షన్ అని అర్థం. ఏదైనా ఒక పనిని కామ్యకర్మ అంటాం మనం. సో ఆ పనులన్నీ కూడా అవి కామ్యకర్మలు అంటే ఏమిటి అని అడిగాడు కాబట్టి, కామ్యకర్మలు అంటే మళ్ళీ జన్మెత్తటానికి మనకు పడే మనం మళ్ళీ జన్మెత్తటానికి మనకి ఈ బంధాలు కారణం. ఈ బంధాలు దేనివల్ల వస్తున్నాయంటే మనం చేసే పనుల వల్ల. కాబట్టి అటువంటి పనులనే కామ్యకర్మలు అంటారు. ఈ కామ్యకర్మల బంధాల వల్లే నెక్స్ట్ జన్మలు వస్తూ ఉంటాయి అని చెప్తున్నారు. అటువంటి నెక్స్ట్ జన్మకు కారణమైనటువంటి ఈ కామ్యకర్మలే కర్మ అంటే అర్థము అని చెప్తున్నారు. సో బ్రహ్మం అంటేనేమో నాశనరహితుడు అయిన ఆత్మ. మరి తర్వాత ఆధ్యాత్మం అంటే ఏమిటి అంటే ఆ ఆత్మ యొక్క నిత్య స్వభావం. అంటే
మరి ఆత్మ నిత్యమైనది, శాశ్వతమైనది అని మనం చెప్పుకున్నాం కదా. ఆ ఆత్మల క్యారెక్టరిస్టిక్స్ సచ్చిత్తానంద, నిత్యము ఎప్పుడు ఉంటుంది, శాశ్వతమైనది, ఎటర్నల్ అని చెప్పేసి. సో ఆ ఆత్మ యొక్క నిత్య స్వభావమే ఆధ్యాత్మము. ఇకపోతే కర్మ అంటే ఏమిటంటే మళ్ళీ జన్మ రావటానికి, సమస్త జీవుల ఉత్పత్తికి కారణమైన కార్యమే కామ్యకర్మలు. మళ్ళీ జన్మ రావటానికి కారణమయ్యేటటువంటి ఈ పనులన్నీ కూడా కామ్యకర్మలని అంటారు. సో మనం ఇక్కడ చూస్తున్నాం, ఆత్మ మనకు తెలుసు, ఆత్మ ఇలా ఒక శరీరంలో ప్రవేశించి ఆ శరీరం పెద్దదవుతూ కృషించిన తర్వాత మళ్ళీ వేరొక శరీరంలో ప్రవేశిస్తుంది అని చెప్పుకున్నాము. ఈ శరీరంలో ఈ సమయంలో మనం చేసే కామ్యకర్మలను బట్టి మళ్ళీ మనకి నెక్స్ట్ జన్మ వస్తుంది అని చెప్తున్నారు. సో అదంతా ఇక్కడ చూపిస్తున్నారు. అధిభూతం క్షరో భావ పురుషశ్చాధిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాంబర. సో దేహదారులలో శ్రేష్ఠుడైన అర్జునుడా, శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతినే అధిభూతం అంటారు. అధిభూతం క్షరోభావ. సో ఇది నాశనం అయ్యేది ఈ భౌతిక ప్రకృతి. అంటే మరి ఎప్పటికీ ఉండదు, శాశ్వతం కాదు, మార్పు చెందుతూ ఉంటుంది. కాబట్టి మన బాడీ లాగానే దీనిని అధిభూతం అని అంటారు. సో ఒక్క మాటలో చెప్పాలంటే అధిభూతం అంటే ఈ భౌతిక ప్రకృతిని అధిభూతం అంటారు. తర్వాత సూర్యచంద్రుల వంటి సకల దేవతలు కలిగి ఉన్న భగవంతుని యొక్క విరాట్ స్వరూపమే అధిదైవం. సో అధిదైవం అంటే ఏమిటంటే మొత్తం ఈ విశ్వాన్నంతటినీ కూడా తనలో ఇముడ్చుకున్న సూర్యచంద్రులతో సహా అన్నీ కూడా తనలో ఉన్నటువంటి ఆ విరాట్ స్వరూపమే అధిదైవము అని అంటారు అని చెప్పి ఇంకా ఏమంటున్నారు, దేహే దేహభృతాంబర. సో ప్రతి దేహంలో అంతర్యామి పరమాత్మ రూపంలో ఉండే అధియజ్ఞాన్ని, అంటే యజ్ఞప్రభు ఎవరు అని అడిగాడు కాబట్టి అధియజ్ఞం అంటే యజ్ఞప్రభువు. ప్రతి దేహంలో పరమాత్మ రూపంలో ఉండే యజ్ఞప్రభువును నేనే అని చెప్తున్నారు. సో ఈ శ్లోకంలో ఈ 3 మాటలకు అర్థాలు చెప్పారు. అధిభూతం అంటే భౌతిక ప్రకృతి, అధియజ్ఞం అంటే పరమాత్మ, మరి అధిదైవం అంటే సూర్యచంద్రులతో సహా అన్నీ కలిగి ఉన్న భగవంతుడి విరాట్ స్వరూపమే అధిదైవం. ఈ 3 విషయాలు ఇక్కడ చెప్పారు. సో మొత్తం ఇక్కడ మనం అర్జునుడి ప్రశ్నలు, వాటికి ఆన్సర్స్ ఇంకొకసారి చూద్దాం. ఫస్ట్ బ్రహ్మం అంటే ఏమిటి అన్నాడు. అంటే నాశనరహితము దివ్యము అయిన జీవుడు. ఏమిటది? మనలో దివ్యమైనది, నాశనం లేనిది ఏమిటి? ఆత్మ. శరీరం ఎలాగూ నాశనం శరీరానికి ఎండ్ అనేది ఉంటుంది, కానీ ఆత్మకు లేదు. కాబట్టి నాశనరహితమైనటువంటి దివ్యమైన ఆత్మే బ్రహ్మం. ఆధ్యాత్మం అంటే ఆ జీవుడి యొక్క నిత్య స్వభావం, అంటే ఆత్మ యొక్క నిత్య స్వభావం. అది సత్యము, ఎటర్నల్, శాశ్వతము, నిత్యము, అజో, పుట్టుకలేనిది అని చూసాం. అజో నిత్య శాశ్వతోయం పురాణో నా హన్యతే హన్యమానే శరీరే. అజో పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. నా హన్యతే అంటే దానికి అంతం లేదు. నా హన్యతే హన్యమానే శరీరే, శరీరం పోయినా కూడా ఆత్మకు అంతం అనేది లేదు అని. అందుకని నిత్యమైనది కాబట్టి అది ఆత్మ యొక్క స్వభావం. కాబట్టి ఆ నిత్యమైన ఆత్మ స్వభావాన్నే ఆధ్యాత్మము అంటారు అని చెప్తున్నారు. సో బ్రహ్మం అంటే ఏమిటో చూసాం, ఆధ్యాత్మం అంటే ఏమిటో చూసాం. కర్మ అంటే మన దేహోద్భవానికి సంబంధించిన కార్యము. మనం చేసే పనులతో నెక్స్ట్ జన్మలో మన దేహం ఏమిటో మనకు డిసైడ్ అవుతుంది. ఇలాంటి పనులన్నింటినీ కర్మలు అంటారు. అధిభూతం అంటే భౌతిక జగత్తు, ఈ భౌతిక ప్రకృతి అంతా అధిభూతం. అధిదైవం అంటే సర్వదేవతలను, సూర్యచంద్రులను అన్నీ కూడి ఉండే భగవంతుని యొక్క విశ్వరూపం, విరాట్ స్వరూపం అని కూడా అంటారు. అదే అధిదైవం. అధియజ్ఞ అంటే యజ్ఞప్రభు, ఎవరు? మనందరిలో ఉన్న పరమాత్మ. అధియజ్ఞం ఎక్కడుంటుంది అంటే ప్రతి జీవి హృదయంలో భగవంతుడు పరమాత్మ రూపంలో ఉంటారు. మరణ సమయంలో కృష్ణుణ్ణి ఎలా స్మరించాలి,
అంటే మరి నిన్ను భక్తులు చివరికి అంతిమ దశలో ఎలా నిన్ను తెలుసుకుంటారు అంటే, ఎలా స్మరించాలి అంటే జీవితకాలం మనం అలవాటు స్మరణాన్ని జీవితకాలం అభ్యాసం చేయటం ద్వారా. మరి అంతే కదా. ఇప్పుడు ఎగ్జామ్ ఉందనుకోండి, మనకు సడన్ ఎగ్జామ్ పెడితే ఎవరు పాస్ అవుతారు? ఎవరైతే ఏ రోజు పోర్షన్ ఆ రోజు కంప్లీట్ చేసుకున్నారో వాళ్ళు చక్కగా రాయగలుగుతారు. అలాగే మనం ఈ స్మరణ, భగవంతుడి స్మరణ అనేది ఆ ధ్యానం మనం అలవర్చుకుంటే మరి మనకు అది ఎప్పుడు కూడా నోటి మీద ఉంటుంది. సో ఏ సమయం అంతిమ సమయమో ఎవరికి తెలియదు కాబట్టి అది అలవర్చుకుంటే మనకు అది ఎప్పుడు మన మనసులో ఉంటూ ఉంటుంది. కాబట్టి ఆ రకంగా మనం ప్రిపేర్ అవ్వచ్చు అని చెప్తున్నారు. అంతకాలే చ మామేవ స్మరన్ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. సో చివరిలో ఎవరైతే నన్ను తలుచుకుంటూ ఈ శరీరాన్ని వదులుతారో, అంతకాలే చ మామేవ, చివరిలో నన్నే స్మరిస్తూ ముక్త్వా కళేవరం, అంటే కళేవరం అంటే ఈ శరీరాన్ని ఎవరైతే ముక్త్వా వదులుతారో, యఃప్రయాతి సమద్భావం, వాళ్లకు తప్పనిసరిగా నా భావం లభిస్తుంది. ఈ యాతి నాస్త్యత్ర అసంశయ, దీంట్లో సంశయం అనేదే లేదు, దీంట్లో సందేహం అనేదే లేదు. దీంట్లో చివరి సమయంలో నన్ను స్మరిస్తూ శరీరాన్ని వదిలిన వాళ్ళు తప్పనిసరిగా నా భావాన్ని పొందుతారు, అంటే నన్ను ఎక్స్పీరియన్స్ చేయగలుగుతారు, మోక్షాన్ని పొందుతారు అని అర్థం. ఇందులో సందేహం అనేది ఏది లేదు అని చెప్తున్నారు. సో భగవంతుణ్ణి చివరిలో స్మరించటం మనకు ఆ ప్రాప్తిని ఇస్తుంది. ఉదాహరణగా ఇక్కడ భీష్మ పితామహులు ఉదాహరణ ఏముంది, ఉన్న విషయం చెప్తున్నారు. భీష్మ పితామహులు మరి చివరిలో ఆయన ఉత్తరాయణం కోసం చూస్తూ భగవంతుడి యొక్క సమక్షంలో విష్ణు సహస్రనామాన్ని చదువుతూ ఆయన దేహాన్ని చాలించడం జరిగింది. సో చివరిలో ఇంకేం చెప్తున్నారంటే, యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావభావితః. యం వాపి స్మరన్ భావం, ఏ ఆలోచనలు భావాలతో అయితే భావాలు తలుచుకుంటూ త్యజత్యంతే కళేవరం, ఈ శరీరాన్ని వదులుతాము అంటే ఏ ఆలోచనలు ఆలోచిస్తూ ఈ శరీరాన్ని వదులుతామో తం తమేవైతి కౌంతేయ, ఆ ఆలోచనలే సదా తద్భావ భావిత, ఆ ఆలోచనలకు తగినటువంటి స్థితిని పొందుతారు అని చెప్పి కౌంతేయ అని చెప్తున్నారు. సో మనిషి అంతిమ సమయంలో ఏ భావాలతో శరీరాన్ని, ఏ ఆలోచనలతో భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితిని పొందుతాడు. అందుకే భగవంతుడు మరి నన్ను ఆయన్ని స్మరిస్తూ వదిలితే ఆయన భావాన్ని పొందుతాం, ఏ విషయాలు స్మరిస్తూ శరీరాన్ని వదులుతామో దానికి తగ్గ స్థితినే పొందుతాము అని చెప్తున్నారు. ఇక్కడ దానికి ఉదాహరణగా భరత మహాముని అని ఆయన కథ ఒకటి ఉన్నదన్నమాట. అది ఏమిటో చూద్దాం భాగవతంలో. సో ఈ భరత మహాముని ఒక గొప్ప రాజు. ఆయన ఈ ఆధ్యాత్మిక మార్గం మీద మక్కువతో ఆయన రాజ్యాన్ని, భార్య బిడ్డని అందరినీ కూడా వదిలేసి ఆయన అరణ్యంలోకి వచ్చి ఇలా తీవ్రంగా ఈ యజ్ఞాలు, యాగాలు, తపస్సులు ఇవన్నీ చేసుకుంటూ మోక్ష మార్గాన్ని వైపు వెళ్తూ మోక్ష మార్గానికి అతి దగ్గరలోకి రావటం జరుగుతుంది. ఒకరోజు ఈ లేడీని ఒక పులి తరుముతూ వచ్చి ఆ లేడీ భయంతో అక్కడ నీటిలో దాటబోతూ పడిపోయి ప్రాణాలు వదలటం జరుగుతుంది. అయితే ఆ లేడీ ఆ సమయంలో గర్భంతో ఉండటంతో ఒక లేడి పిల్లను అక్కడ ప్రసవించి వదిలి చనిపోతుంది. సో ఈయన వెళ్ళి ఆ చిన్న లేడి పిల్లని తీసుకొచ్చి దానికి సపర్యలు చేసి దానికి కావలసినవన్నీ ఇస్తూ దాన్ని సంరక్షించడం జరుగుతుంది. అయితే ఆయన అంతటితో కాకుండా దాని మీద విపరీతమైనటువంటి అనురాగాన్ని పెంపొందించుకోవటం జరిగింది. సో రోజు దీనిని చూస్తూ దానికి కావలసినవి ఇవ్వటం వరకే కాకుండా ఆ అటాచ్మెంట్ అనేది ఆయనకు డెవలప్ అయిపోయింది. ఆ అటాచ్మెంట్ డెవలప్ అవడంతో ఒకరోజు ఈ లేడీ అటు ఇటు వెళ్ళి ఎంతసేపటికి రాకపోతే దానిని వెతుక్కుంటూ ఈయన
వెళ్ళటం జరిగి వెతికి వెతికి చివరకు ఆ వెతకటంలో ఎక్కడో ఒక లోయలో పడిపోయి ఆయన ప్రాణాలు వదలటం జరిగింది. ఆ వదిలేటప్పుడు ఆయన మనస్సులో ఈ లేడీ గురించిన ఆలోచనలే ఉన్నాయి కాబట్టి ఆయనకు నెక్స్ట్ జన్మలో ఆయన లేడీగా పుట్టడం జరిగింది. కానీ పూర్వజన్మ పుణ్యంతో ఆయన పూర్వజన్మ గుర్తుండి ఆయన ఆ లేడీ రూపంలో ఉంటూ అక్కడ మునులు వాళ్ళ ఆశ్రమాల్లో ఆ యజ్ఞాలలో వేసినవే ప్రసాదంతో ఉన్న ఆకులు అవి తింటూ ఆ రకంగా జీవితాన్ని గడిపి ఆ తర్వాత మళ్ళీ జడభరతుడు అనేటటువంటి ఒక జన్మని ఎత్తి ఆ జన్మలో ఆయనకు మోక్షం రావటం జరిగింది. సో ఆయన మోక్షానికి అతి దగ్గరలో ఉన్నప్పుడు ఈ ఈ లేడీ మీద ఉన్న అటాచ్మెంట్తో ఆయన చివరిలో అలా తలుచుకుంటూ ఉండటం వల్ల ఆ లేడీలాగా పుట్టడం, ఆ తర్వాత నెక్స్ట్ జన్మలో ఆయనకు మోక్షం రావటం జరిగింది. ఇది ఒక ఉదాహరణగా చెప్తారనమాట. ఏది మనం చివరి నిమిషంలో ఏవైతే ఆలోచిస్తామో అవే భావాలు పొందుతాము అని. అందుకని అంతకుముందు శ్లోకాల్లో భగవంతుడిని గురించి తలుచుకుంటూ ఉంటే మనం భగవంతుడి భావాల్ని పొందుతాము అని చెప్పి ఇక్కడ చెప్తారన్నమాట. ఇక్కడ ఈ శ్లోకంలో చెప్పారు. నన్ను స్మరిస్తూ శరీరాన్ని విడిచిపెడితే నా భావాన్ని పొందుతాడు, ఇందులో సందేహం లేదు. సో తస్మాత్, కాబట్టి చివరిలో ఏ భావాలు నువ్వు ఆలోచిస్తే దానికి తగ్గట్టు పొందుతారు అని చెప్పి మనం ఈ భరత మహాముని స్టోరీని చూసాము. కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే భగవంతుడు తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పిత మనోబుద్ధి మామే వైశ్యస్య సంశయం. సో కాబట్టి అన్ని కాలాల్లోనూ నన్ను స్మరిస్తూ యుద్ధం చెయ్యి, అన్ని సమయాల్లోనూ అని చెప్తున్నారు. అంటే యుద్ధం చెయ్యి అంటే ఇక్కడ అర్జునుడు క్షత్రియుడు యుద్ధానికి వచ్చి యుద్ధం చేయని అంటున్నాడు. కాబట్టి అర్జునుడు యొక్క స్వధర్మం యుద్ధం చేయటం కాబట్టి విద్యుక్త ధర్మం ఆయన నిర్వర్తించాలి. కాబట్టి నువ్వు అది ఇది వాళ్ళని చంపుతున్నాను వీళ్ళని చంపుతున్నాను అనే ఆలోచన కాదు, నీ ధర్మాన్ని నువ్వు నన్ను స్మరిస్తూ నువ్వు యుద్ధం చేయంటే మనలందరికీ కూడా ఇక్కడ డీపర్ మీనింగ్ ఏమిటి అంటే భగవంతుణ్ణి స్మరిస్తూ మన నిత్య జీవిత పోరాటాన్ని మనం సాగించాలి. మనం మరి లైఫ్ అంతా స్ట్రగులే కదా, ఒక పోరాటం అనుకోండి, జీవితమే ఒక పోరాటం అనే మాట వింటూ ఉంటాం. లేచిన దగ్గర నుంచి ప్రతిదీ ఒక స్ట్రగుల్ లాగా ఉంటుంది. ఒక్కొక్కసారి నిద్ర లేవటమే స్ట్రగుల్. సో ఇలా మనం ఏది చేసినా కాబట్టి మన పోరాటాన్ని, మన యుద్ధం ఇదనమాట, మన స్ట్రగుల్. కాబట్టి ఎలా మనం దీనిని సాగించాలి అంటే, పోరాడాలి అంటే సర్వేషు కాలేషు అన్ని సమయాల్లో మనుస్మర భగవంతుణ్ణి మనసులో ఉంచుకుని మనం మన జీవన పోరాటాన్ని సాగించాలి. మయ్యర్పిత మనోబుద్ధి, నాకు మనస్సును బుద్ధిని అర్పించి మీరు ఇలా ఉంటే గనక మామే వైశ్యస్య అసంశయం, నన్ను తప్పకుండా మీరు అసంశయం పొందటంలో సందేహం లేదు ఇలా ఉంటే గనక. కాబట్టి అర్జున, నిరంతరం ఎప్పుడూ నన్ను స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధాన్ని చెయ్యని అర్జునుడికి చెప్పారు. మనం కూడా మన డ్యూటీస్ని భగవంతుడిని స్మరిస్తూ చేయాలి. మనసును బుద్ధిని భగవంతుడిలో నింపితే, నీ భగవంతుడి మీద నింపితే నీకు నిస్సంశయంగా నువ్వు నన్ను పొందుతావు అని చెప్తున్నారు. నిరంతరం స్మరిస్తూ అంటే 24 గంటలు స్మరణ నోటితో చేయకపోయినా మనస్సులో ఆ భగవంతుణ్ణి ప్రతిష్ఠించుకుంటాం అనేది చెయ్యాలి. అది ఎలా వస్తుంది అంటే యద్భావం తద్భవతి, ఏది ఆలోచిస్తే అదే అవుతాం. కాబట్టి భగవంతుని గురించి స్మరించుకుంటూ ఉంటున్నప్పుడు మనకు ఆ భగవతత్వము, భగవంతుణ్ణి ఎప్పుడు కూడా మనసులో ప్రతిష్ఠించుకోగలుగుతాం వీలవుతుంది. అది నిరంతర స్మరణ అంటే ఎప్పుడూ బ్యాక్ ఆఫ్ ద మైండ్ మనకు ఆ భావం బలంగా ఉంచుకోగలగటం.
అభ్యాసయోగయుక్తేన చేతసా నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. సో అభ్యాసయోగయుక్తం, సో ఈ ప్రాక్టీస్తో, ఈ యోగంలో ఏది భగవంతుని ఎప్పుడు కూడా మనసులో ప్రతిష్ఠించుకోవటానికి చేసేటటువంటి ఈ సాధన, ఈ అభ్యాసంలో చేతసా నాన్యగామిన, ఎవరైతే ఈ ప్రాక్టీస్లో ఎప్పుడు కూడా నిమగ్నమై ఉండి, అంటే దాంట్ నుంచి వైదొలగక, ఒకరోజు చేసి ఒకరోజు కాదు, ఎప్పుడు నిత్యము ఆ ప్రాక్టీస్లో ఉంటూ ఉండే వాళ్ళకి పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్, నన్ను భగవంతుడిగా, దేవదేవుడిగా, దివ్య పురుషుడిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటారు. యాతి పార్థాను చింతయన్, వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు అని చెప్తున్నారు. సో అభ్యాసయోగయుక్తేన చేతసా నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్, వాళ్ళు ఇలా ఎప్పుడు కూడా ఈ యోగంలో, ఈ నన్ను ఇలా ధ్యానించే వాళ్ళు ఆ మార్గం నుంచి తప్పుకోకుండా నిత్యము ఇలా ఒక హ్యాబిట్లో ఉండేవాళ్ళు, ఆ రకంగా ధ్యానించే వాళ్ళు ఖచ్చితంగా నన్ను చేరుకుంటారు. సో ఇక్కడ ఈ చెప్పాము, స్మరణ చేసే భక్తులను చూస్తున్నాము. సో ఇప్పుడు సడన్ టెస్ట్ ఉంది అనుకోండి, అప్పుడు మనకి ఎంత భయం వేస్తుంది, మనం అయ్యో చదవలేదే, ప్రిపేర్ అవ్వలేదే మనం అనుకుంటాం. సో అందుకని దానికి రెడీగా ఉండాలి అంటే, మరి ఎప్పుడు రెడీ అవ్వాలి అంటే ఇప్పుడు రెడీ అవ్వాలి. దానికి సిలబస్ ఏమిటి అని కనుక మనం అనుకుంటే, ఎలా రెడీ అవ్వాలి అంటే మరి జపం చేయటం, భగవద్గీత చదవటం, భక్తుల సాంగత్యం, సేవ చేయటం, ఇవన్నీ కూడా మనం అలవర్చుకుంటే మనం ఈ సడన్ పరీక్ష, అంటే ఏ క్షణంలో మనం అంతిమ దశ ఎవరికి తెలియదు కాబట్టి మనం నిత్యము కూడా ఈ రకమైన అలవాటులో ఉంటే మనం ఆ పరీక్షకు రెడీగా ఉన్నట్టు. ఏ రోజు పోర్షన్ ఆ రోజు చదువుకుంటే ఎప్పుడు పరీక్ష పెట్టినా మనకు ప్రాబ్లం ఉండదు అని చెప్పినట్లుగానే, ఇలాగే ఎప్పుడు మనకి అంతిమ సమయం వచ్చినా మనం మన భక్తి మార్గంలో ఉంటే మనకు ఎప్పుడైనా రెడీగానే ఉంటాము అని చెప్తున్నారు. ఏ సమయంలో అంటే మనం ఇప్పుడే మనం అన్నీ చేస్తే ఫలితం ఏమిటి అంటే మోక్షం వస్తుంది. సో ఎప్పుడు సిద్ధం అవ్వాలంటే ఇప్పుడే, రేపో ఎల్లుండో అనుకోకూడదు. ఎప్పుడు వీలైనంత వెంటనే ప్రారంభించి ఈ మార్గంలో ఉండటం. ఏం చేయాలి, మన సిలబస్ ఏమిటి, జపము, భగవద్గీత చదవటం, భక్తుల సాంగత్యం, సేవ చేయటం. ఏ సమయంలో అంటే మరి మనం రోజు అది అలవర్చుకుంటే ఫలితం ఏమిటి అంటే మరి మనకు మోక్షం వస్తుంది అని చూపిస్తున్నారు. భగవత్ ప్రాప్తి వస్తుంది. కవిం పురాణం అనుశాసితారం అనోరణీయం సమనుస్మరేత్య సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాద్. ఎలా స్మరించాలో భగవంతుణ్ణి స్మరించాలి అని చెప్పుకున్నాం. ఎలాగూ అన్నది ఇక్కడ చెప్తున్నారు ఆ ధ్యానం. సో సర్వము తెలిసిన వాడిగాను, కవిం పురాణం అనుశాసితారం, సో అతి ప్రాచీనుడుగాను, మరి అనుశాసితారం నియంత్రించేవాడిగాను, అనోరణీయం అంటే సూక్ష్మం, అణువు కంటే కూడా చిన్నవాడిగా, సూక్ష్మం కంటే సూక్ష్మమైన వాడు. అందరిలో భగవంతుడు ఉంటారు, సో అణువులో కూడా ఉంటారు కాబట్టి అణువు కంటే చిన్న సూక్ష్మమైన వాడిగాను, సమనుస్మరేద్య, ఆ రకంగా మనం స్మరించాలి. సర్వస్య ధాతారం, అందరినీ కూడా పోషించేవాడిగా. అచింత్య రూపం అంటే మనం ఊహాతీతం, మన ఇమాజినేషన్కి అందనటువంటి రూపము, బియాండ్ ఇమాజినేషన్. ఆదిత్యవర్ణం ఊహాతీతుడు అనమాట. ఆ తర్వాత సూర్యుని యొక్క తేజస్సుతో ప్రకాశిస్తూ తమసః పరస్తాత్, ఈ భౌతిక స్వభావానికి అతీంద్రియమైనవాడు, దివ్యమైనవాడు. తమసః పరస్తాత్ అంటే మనం ఈ భౌతిక ప్రపంచపు కల్మషాలు వీటన్నిటికీ కూడా ఈ అజ్ఞానానికి దూరంగా అతీతుడు అని చెప్తున్నారు. సో భగవంతుడిని
ఏ రకంగా స్మరించాలి అంటే ఆయన సర్వం తెలిసిన వాడుగాను, అతి ప్రాచీనుడుగాను, అందరినీ కూడా నియంత్రించేవాడిగాను, సూక్ష్మం కంటే సూక్ష్మమైన వాడిగా, అన్నింటినీ పోషించేవాడిగా, మనందరినీ మన ఈ ప్లానెట్స్ని అన్నిటినీ విశ్వాన్ని పోషించేవాడిగా, అన్ని భౌతిక భావాలకు బియాండ్ ఇమాజినేషన్, అన్ని మనకుండేటటువంటి ఇటువంటి సత్వరజస్తమో గుణ భావాలకు అతీతుడు, ఊహాతీతుడు, ఎల్లప్పుడూ కూడా రూపసహితునిగా మనం పరమపురుషుణ్ణి ఈ రకంగా ధ్యానించాలి. ఆయన సూర్యుడిలాగా ప్రకాశించేవాడు, మరియు ఈ భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైనవాడు. సో ఇది భగవంతుని గురించి అర్థం చేసుకుని మనం ఆ రకంగా భగవంతుణ్ణి భక్తిభావంతో స్మరించాలి అని చెప్తున్నారు. హరే కృష్ణ. ఇక్కడ మన యూత్ గ్రూప్ వాళ్ళు ఎవరైనా ఉంటే ఎంతమంది ఉన్నారో దయచేసి ఒకసారి హ్యాండ్ రైజ్ చేయండి. వెంటనే చేశారు మన గోపాలకృష్ణ గారు. ఇంకెవరైనా మిగిలిన వాళ్ళంతా కూడా దయచేసి హ్యాండ్ రైజ్ చేయండి. నేను కంటిన్యూ చేసి ఒక 2-3 శ్లోకాస్ వరకు టైం పెట్టుకుందాము. ఆ తర్వాత కౌంట్ చూద్దాము. మీరు ఎక్కడైనా దూరంగా ఉండి వింటుంటే ఒకసారి దగ్గరకు వచ్చి మీ ఫోన్ మీద కానీ ల్యాప్టాప్ మీద కానీ హ్యాండ్ రైజ్ చేయవలసిందిగా అందరినీ రిక్వెస్ట్ చేస్తున్నాను. అనన్యచేతా సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభా పార్థ నిత్యయుక్తస్య యోగినః. పార్థ, క్రమం తప్పకుండా నన్ను అనన్యచేత సతతం ఎప్పుడు కూడా ఈ నిరంతరం నన్ను యోమాం స్మరతి నిత్యశః ఎవరైతే నన్ను స్మరిస్తారో ఎప్పుడు నిత్యము కూడా సతతం అనన్యచేత అంటే అతి అనన్య అంటే విపరీతమైనటువంటి శ్రద్ధతో నన్ను నిత్యము ఎవరైతే స్మరిస్తారో తస్యాహం సులభ పార్థ వాళ్లకు నేను చాలా సులభం పార్థ నిత్యయుక్తస్య యోగిన ఈ రకంగా నిత్యము ఈ యోగంలో స్థిరపడినటువంటి యోగికి నన్ను పొందటం చాలా సులభం, నేను చాలా ఈజీగా వాళ్లకు దొరుకుతాను అని చెప్తున్నారు. ఎవరికి? క్రమం తప్పకుండా అనన్యచేత సతతం ఎప్పుడూ కూడా నిరంతరం నన్ను స్మరించే వాళ్లకు నిత్యము తస్యాహం వాళ్లకు నేను సులభంగా లభిస్తాను. సో ఓ పార్థ పృథక్ కుమారుడా, క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించేవాడికి అతని స్థిరమైన భక్తి కారణంగా నేను సులభంగా లభిస్తాను అని చెప్తున్నారు. భగవంతుణ్ణి స్మరించే ఒక భక్తుడిని ఇక్కడ చూస్తున్నాము. హరే కృష్ణ. సో ఇద్దరు హ్యాండ్ రైజ్ చేశారు. మన యూత్ గ్రూప్ అంటే 25 years అండ్ బిలో, ఆ క్రింద 25 సంవత్సరాలు ఆ లోపు ఉన్న వాళ్ళు ఎవరైనా ఉంటే దయచేసి హ్యాండ్స్ రైజ్ చేయండి. ఇద్దరే హ్యాండ్ రైజ్ చేశారు, ఇంకా ఉంటారని అనుకుంటున్నాను. మరి నిన్న కనీసం 4-5 దాకా చేశారు, ఈరోజు ఇద్దరే చేశారు. మరి మీరు దగ్గరలో ఉన్నారో లేదో మీరంతా కొంచెం ఒకసారి వచ్చి హ్యాండ్ రైజ్ చేయండి. ఎవరు 25 years లోపు? ఓకే, ఇంకొకళ్ళు చేశారు, వెరీ గుడ్, 3. ఇంకెవరైనా ఉన్నారా? యూత్ గ్రూప్ అంటే 25 years అండరు వాళ్ళని మనం యూత్ గ్రూప్ కింద మీరు రిజిస్టర్ చేసుకున్నారు. సో మనకి ఎంతమంది అటెండ్ అవుతున్నారనే విషయం కావాలి, చూస్తాను మనం, అందుకని అడుగుతున్నాను. సో దయచేసి మీరు క్లాస్లో ఉంటే ఒకసారి హ్యాండ్ రైజ్ చేయండి. లేదంటే ఏదైనా ప్రాబ్లం ఉంటే చాట్ గ్రూప్లో పెట్టండి, మేము యూత్ గ్రూప్ వాళ్ళము అని చెప్పేసి. ఓకే, వెరీ గుడ్. ఇంకొకరు హ్యాండ్ రైజ్ చేశారు, 4. ఇంకెవరైనా ఉన్నారా? ఒకవేళ హ్యాండ్ రైజ్కి వీలవకపోతే యూత్ గ్రూప్ వాళ్ళు చాట్లో మీరు ఐ బిలాంగ్ టు యూత్ గ్రూప్ అని ఒక మెసేజ్ పెడితే సరిపోతుంది. ఐ మీన్ యూత్ గ్రూప్ అని కానీ. సో ఒక 1 or 2 minutes టైం తీసుకుని దయచేసి మీరు 25 years కానీ ఆ లోపు వాళ్ళు కానీ అయితే మీరు యూత్ గ్రూప్ కాబట్టి ఒక్కసారి హ్యాండ్ రైజ్ చేయండి, లేదా చాట్ గ్రూప్లో నేను యూత్ గ్రూప్ అని ఒక మెసేజ్ పెట్టండి. సో అది మనకు ఎంతమంది అనేది కౌంటు ఇస్తుంది, అందుకని అడుగుతున్నాను. ఇంకా కొంచెం ఫ్యూ మినిట్స్ టైం ఉంది, మీరు దయచేసి ఈ లోపల వచ్చి చేయండి మీరు యూత్ గ్రూప్ అయితే కనుక.
సో ఇక్కడ మనకు నన్ను క్రమం తప్పకుండా నిరంతరం స్మరించే వాడికి స్థిరమైన భక్తి కారణంగా నేను సులభంగా లభిస్తాను అన్నారు. సో ఇక్కడ కుచేలుడిని చూపిస్తున్నారు, ఆయన బాల్య స్నేహితుడిని. మరి ఎక్కడ గురువు గారి దగ్గర వాళ్ళిద్దరూ ఒకే గురువు దగ్గర నేర్చుకున్నారు. సో బలరామకృష్ణులను చూపిస్తున్నారు ఇక్కడ. సాందీపని ముని దగ్గర బలరామకృష్ణులు ఇద్దరు కూడా విద్యను అభ్యసించారు. సో కృష్ణుడు భగవంతుడైనా ఆయనకు అన్నీ తెలిసినా మనందరికీ కూడా గురువు దగ్గర విద్య అభ్యసించటం ఎంత ముఖ్యమో ఒక ఉదాహరణగా చూపించాలనే ఉద్దేశంతో భగవంతుడు కూడా మరి గురువు దగ్గర చేరి అన్నీ నేర్చుకున్నారు. ఆయన భగవంతుడు కాబట్టి రోజుకొక కళ చొప్పున అన్నీ 64 కళలు 64 రోజుల్లో పూర్తి చేయటం జరిగింది. బట్ ఇక్కడ భావం ఏమిటి అంటే అందరికీ కూడా గురువు అనేవాళ్ళు ఎంత ముఖ్యమో, గురువు దగ్గర నేర్చుకోవటం ఎంత ముఖ్యమో చూపించడానికి ఆయన సాందీపని ముని ఆశ్రమంలో నేర్చుకున్నారు. సో ఈ కుచేలుడు అక్కడే ఫ్రెండ్. ఆయన పెద్ద అయిన తర్వాత మరి దారిద్ర్యంలో ఉన్నప్పుడు భార్య ప్రోద్బలం మీద ఆయన సహాయం అడగటానికని వస్తూ కూడా భగవంతుడి మీద భక్తిభావం తప్ప ఆయనకి ధనం మీద కోరిక లేదు. సో ఆయన వచ్చిన తర్వాత ఎంత గౌరవ మర్యాదలతో ఆయన్ను స్వీకరించి భగవంతుడు ఆయనకు అతిథి సత్కారాలు చేయటం జరిగింది. ఈ కుచేలుడు మాత్రం తను వచ్చిన పని ఇది కావాలి అని నోరు తెరిచి ఏది కూడా అడగలేదు. ఆయనకు భగవంతుని చూడటంతోనే తృప్తి చెందాడు. కానీ ఆయన భక్తి కారణంగా మరి ఆయన నోటితో అడగకుండానే ఆయనకు కావలసినవన్నీ కూడా భగవంతుడు ప్రసాదించడం జరిగింది. ధనము అవన్నీ ఇంటికి వెళ్ళేసరికి. కానీ కుచేలుడు కూడా ఆ వచ్చిన ధనంతో ఆయన భగవంతుని మర్చిపోకుండా ఎప్పుడు అది మంచి కార్యాలకే ఉపయోగిస్తూ అతను జీవితాన్ని ఆ రకంగా సార్థకం చేసుకున్నాడు. ఆ భక్తుడు కాబట్టి ఆయన ఆ విషయం మనం ఇక్కడ చూస్తున్నాము. సో మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానా సంసిద్ధిం పరమాం గత. సో మాముపేత్య పునర్జన్మ, ఎవరైతే నన్ను అసలు అంటే భగవంతుడిని పొందాలి అని అంటున్నాము, ఈ భగవంతుడిని పొందటం వల్ల ఏమిటి మనకు వచ్చేది అని ఎవరికైనా కనుక ఒక ప్రశ్న వస్తే ఇక్కడ చెప్తున్నారు ఆన్సర్. ఏమిటి? మాముపేత్య, నన్ను పొందిన తర్వాత పునర్జన్మ దుఃఖాలయం అశాశ్వతం. ఇక ఈ దుఃఖాలయం అశాశ్వతమైన ఈ దుఃఖాలయానికి రావాల్సిన అవసరం లేదు. పునర్జన్మ అనేది నన్ను పొందిన తర్వాత ఇంకా ఉండదు. నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమగతి. సో నన్ను పొందిన తర్వాత ఆ మహాత్ములు పరమగతిని, ఆ సిద్ధత్వాన్ని పొంది పరమగతిని పొందుతారు. పొంది దుఃఖాలయమైన ఈ అశాశ్వత దుఃఖాలయానికి మళ్ళీ తిరిగి రావాల్సిన అవసరం లేదు అని చెప్తున్నారు. ఎప్పుడు భగవంతుణ్ణి కనుక మనం పొందితే, భక్తితో యోగులుగా ఉన్న ఈ మహాత్ములు నన్ను పొందిన తర్వాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కాబట్టి దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి మళ్ళీ ఎప్పుడు వాళ్ళు ఇంకా తిరిగి రారు. సో భగవంతుణ్ణి మనం ఒక్కసారి ఆ మోక్షాన్ని తెచ్చుకోగలిగితే ఇక మళ్ళీ మనం ఇక్కడికి రావాల్సిన అవసరం లేదు. దుఃఖాలయం అంటున్నారు, మరి అన్నీ కూడా మనకి ఇక్కడ ఏదో ఒకటి ఎప్పుడు ఆందోళనలు దుఃఖాలు ఉంటూ ఉంటాయి. కాబట్టి ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. సో ప్రపంచంలో అత్యున్నత లోకం నుండి అత్యల్ప లోకం వరకు అన్ని పునరావృతమయ్యే పుట్టుక మరణం జరిగే కష్టాల ప్రదేశాలే. ఈ పై లోకం నుంచి బ్రహ్మలోకం నుంచి కింద లోకం వరకు అన్ని లోకాల్లో కామన్గా ఉన్నది ఏమిటి అంటే పుట్టుక మరణం అనేది ఉంటుంది. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మళ్ళీ జన్మించడు అని చెప్తున్నారనమాట. ఆ బ్రహ్మభువనాల్లోక పునరావర్తిన అర్జున, అన్ని లోకాల్లోనూ కూడా ఈ జనన మరణం అనేది ఉంది. మాముపేత్యతు కౌంతేయ, నన్ను పొందిన తర్వాత కౌంతేయ పునర్జన్మ న విద్యతే, పునర్జన్మ అనేది లేదు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో ఇక్కడ ఈ ఆ బ్రహ్మ భువనాల్లోక, ఇక్కడ మీకు ఈ గోలోక చార్ట్ చూపిస్తాను. ఆ లోకాలన్నీ ఏమిటో ఒకసారి చూద్దాం. హరే కృష్ణ, ధన్యవాదాలు. ఓకే, 4 పీపుల్ రేస్ చేశారు, థ్యాంక్స్. ఇప్పుడు మీరు హ్యాండ్లో చేసుకోవచ్చు. ధన్యవాదాలు. సో ఈ గోలోక చార్ట్ ఒకసారి
మీకు చూపిస్తాను. ఏమిటి ఆ 14 లోకాలు అన్నది మనం ఆ చార్ట్లో చూడొచ్చు. అది మాతాజీని మీకు పోస్ట్ కూడా చేయమని చెప్తాను. సో అది మీరు చూడొచ్చు. ఓకే, సో షేర్ చేసి చూపిస్తాను. హరే కృష్ణ మాతాజీ, గోలోక చాట్ కనిపిస్తోందా? కళ్యాణి మాతాజీ. కనిపిస్తుంది మాతాజీ. ఓకే మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇది హరే కృష్ణ మాతాజీ, ఇది గోలోక చాట్. సో ఇక్కడ మనం మీరు చూసినట్లయితే అంటే మీకు మాతాజీ మీరు మీ దగ్గర చాట్ ఉందా? మీరు పోస్ట్ చేయగలుగుతారా వాట్సాప్ గ్రూప్? చేస్తాను మాతాజీ, నేను చేస్తాను. సరే, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో మాతాజీ మీకు పోస్ట్ చేస్తారు, మీరు తర్వాత క్లియర్గా చూసుకోండి. ఇక్కడ నేను బ్రీఫ్గా చూపిస్తాను. సో ఇక్కడ మీకు పైన గోలోక మన రాధాకృష్ణులు ఇక్కడ కనిపిస్తున్నారు. ఆ తర్వాత భగవంతుడి నుంచి ఈ విస్తరణలన్నీ కూడా చూస్తారు. మరి ఇక్కడ మీరు ఇదంతా కూడా ఈ సైడ్లో ఎక్స్ప్లెనేషన్స్ ఉంటాయి, మీరు చదువుకోవచ్చు. బట్ బ్రీఫ్గా దాని కింద మీరు ఇక్కడ లక్ష్మీనారాయణులు, వైకుంఠం మన కారణోదక సాయి విష్ణుమూర్తిని చూస్తారు. ఆ తర్వాత ఇది ఆయన కారణోదక సాయి విష్ణువుగా భగవంతుడు ఒక విస్తరణ అన్నమాట ఆయన. ఆ తర్వాత ఆయన ఈ విశ్వాలన్నిటికీ కూడా కారణం. ఆయన సృష్టించిన తర్వాత ఒక్కొక్క విశ్వంలోనూ మళ్ళీ ఈ గర్భోదక సాయి విష్ణువుగా ఆయన విస్తరించుకుని ఇంకా ఆయన శక్తిని ఆయన ఒక్కొక్క విశ్వంలోనూ ఈ లోకాలన్నీ కూడా సృష్టిస్తూ ఉంటారు. సో మన యొక్క ఈ భౌతిక ప్రపంచంలో ఈ గర్భోదక సాయి విష్ణు ఇలా ఆయన ఆయన ఈ భౌతిక ప్రపంచాన్ని సృష్టిస్తారు. ఈ గర్భోదక సాయి విష్ణు నాభి నుంచి బ్రహ్మదేవుడు పుట్టడం, ఆ బ్రహ్మదేవుడికి సత్యలోకం, తర్వాత తపోలోకంలో ఈ బ్రహ్మదేవుడు కుమారులు సనక సనందనాది సనత్ కుమారులు నలుగురు వాళ్ళది తపోలోకం. ఆ తర్వాత జనలోకం అంటే ప్రజాపతులది, మహర్లోకం అంటే మరి భృగుముని ఈ ప్రజాపతులు వీళ్ళంతా ఈ మహర్లోకంలో ఉంటారు. ఇకపోతే దేవతలదేమో సువర్లోకము, భూవర్లోకం అంటే మరి మన భూవర్లోకము తర్వాత భూలోకము ఇక్కడ మధ్యలో ఉన్నది. ఆ తర్వాత కింద అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలు, మొత్తం ఈ నరకలోకం ఇవన్నీ కూడా కింద లోకాలు. సో భూలోకానికి పైన ఉన్నవన్నీ పైలోకాలు అంటాము, మరి కింద ఉన్నవన్నీ కింద లోకాలు అంటాం. ఇవి ఈ 14 లోకాలు మనకు చూపిస్తున్నారు. ఈ గర్భోదక సాయి విష్ణు ఆయన ఈ లోకంలో లేరు, ఆయన నుంచి ఇది సృష్టించారు. అయితే ఈ లోకంలో విష్ణుమూర్తి అవతరణ విస్తరణ ఏ రూపంలో ఉంది అంటే క్షీరోదక సాయి విష్ణు రూపంలో పాల సముద్రంలో, క్షీరం అంటే పాలు కదా, అందుకే పాల సముద్రంలో ఉంటున్నారు కాబట్టి క్షీరోదక సాయి విష్ణు అని పేరు వచ్చింది. సో ఈ భౌతిక ప్రపంచంలో శ్వేత దీపం అనేది ఒకటి ఉన్నది. ఆ శ్వేత దీపంలో ఈ పాల సముద్రం ఉంటుంది. అక్కడ ఈ విష్ణుమూర్తి అక్కడ అంటే ఆ అవతారంలో ఆయన ఈ భౌతిక ప్రపంచంలో ఉన్నారు. సో ఆయన పేరు క్షీరోదక సాయి విష్ణు, లక్ష్మీదేవితో సహా ఆయన అక్కడ ఉండటం. సో ఆ క్షీరోదక సాయి విష్ణువే అందరి హృదయాలలో పరమాత్మ రూపంలో ఈ భౌతిక ప్రపంచంలో ఉన్న జీవరాశులు అందరి హృదయాలలో పరమాత్మ రూపంలో ఉంటారు అని చెప్తున్నారు. సో ఈ విస్తరణలు, భగవంతుడి విస్తరణలు 3. కారణోదక సాయి విష్ణు ఆయన ఈ ప్లానెట్స్ని, ఈ రకరకాల విశ్వాలన్నింటినీ సృష్టిస్తూ ఉంటారు. ఒక్కొక్క విశ్వంలోనూ మళ్ళీ గర్భోదక సాయి విష్ణువుగా అవతరించి ఆ గర్భోదక సాయి విష్ణు ఆ ప్రపంచాన్ని సృష్టిస్తారు, ఆ భౌతిక ప్రపంచాన్ని.
ఆ భౌతిక ప్రపంచం ఎలా ఉంటుంది అంటే మనకి 14 లోకాలు ఉన్నాయి. అందులో మళ్ళీ క్షీరోదక సాయి విష్ణువుగా శ్వేతదీపంలో ఉంటారు. ఆ క్షీరోదక సాయి విష్ణు రూపమే పరమాత్మ రూపంలో ప్రతి జీవరాశిలోనూ ఉంటుంది. అందరిలో పరమాత్మ ఉంటాడని చెప్పుకున్నాం కాబట్టి అందరిలో ఉండే ఆ పరమాత్మ ఎవరంటే ఈ క్షీరోదక సాయి విష్ణువు యొక్క రూపమేనని చెప్తున్నారు. సో పరమాత్మ ఆయన పరమాత్మ రూపంలో ఇక్కడ మనం చూస్తున్నాం పరమాత్మ కూడా. అది కాకుండా ధ్రువలోకం చూస్తున్నాం. మనం ధ్రువ మహారాజ్ గురించి చెప్పుకున్నప్పుడు ఈ ధ్రువలోకం చూసామన్నమాట. సో ధ్రువలోకం ఆయన అది కూడా భగవంతుడి యొక్క స్థానమే నేను చెప్తున్నారనమాట. అది మీరు ఇదంతా చదివితే మీకు అర్థం. సో ఇది ఈ మనం చూసిన శ్లోకం ఏంటి? ఆ బ్రహ్మ భువనాల్లోక పునరావర్తిన అర్జున. సో ఈ పైలోకం బ్రహ్మలోకం సత్యలోకం అన్నిటికంటే పైన ఉంటుంది. కింద ఈ అతల వితల సార సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలని చెప్పుకున్నాం. ఈ పైలోకం సత్యలోకం నుంచి కింది లోకం వరకు ఒక విషయం అన్ని లోకాల్లోనూ కామన్ ఏంటి అంటే జననం మరణం. అన్ని లోకాల్లోనూ బ్రహ్మకు కూడా ఒక టైం ఉంది అని నిన్న మొన్న చెప్పుకున్నాం. బ్రహ్మ రోజు ఒక్కొక్కటి కూడా 44,000 లక్షల సంవత్సరాలు ఆయనకు ఒక్కరోజు అని కూడా చెప్పుకున్నాము. సో అలాంటి రోజులు అలాంటి సంవత్సరాలు ఒక 100 గడిస్తే ఆయనకు ఆయన టైం అది అని కూడా చెప్పుకున్నాము. సో అందుకని అన్నిట్లోనూ కూడా అది ఉన్నది. కానీ నన్ను చేరుకున్న వాళ్ళు మాత్రం మళ్ళీ ఈ ప్రదేశానికి రారు, నా నివాసానికి చేరుకున్న వాళ్ళు మరలా జన్మించరు అని చెప్తున్నారు. భూతగ్రామస ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమే వశః పార్థ ప్రభవత్యహరాగమే. సో ఈ జీవులన్నీ బ్రహ్మకు రాత్రి కావటంతో విలీనమైపోతాయి, పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి అని చెప్తున్నారు. అది నిన్న కూడా మనం చూసాము. సో ఇక్కడ మళ్ళీ బ్రహ్మ ఒక్కరోజు ఎంత అనేది నిన్న మనం చూసాం, ఇవాళ కూడా ఆయన ఒక్కరోజు 86,400 లక్షల సంవత్సరాలు అయితే బ్రహ్మకు ఒక్కరోజు అన్నమాట. సో ఇప్పుడు మన కలియుగంలో 432,000 సంవత్సరాలు ఉన్నాయి. ద్వాపర యుగం కలియుగానికి 2 రెట్లు ఎక్కువ. సో 2 × 432,000 అంటే 8,64,000, 8,64,000 సంవత్సరాలు, 864,000 సంవత్సరాలు. త్రేతాయుగం 3 రెట్లు కలియుగానికి. సో 3 సార్లు అంటే 12 లక్షల చిల్లర సంవత్సరాలు. సత్యయుగం కలియుగానికి 4 రెట్లు ఎక్కువ. కాబట్టి 4 సార్లు హెచ్చవేస్తే మనకు 17 లక్షల చిల్లర సంవత్సరాలు వస్తాయి సత్యయుగంలో. సో ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం అంటామన్నమాట. సో ఆ దివ్య యుగంలో ఎన్ని ఉన్నాయి? 4, 3, 7, 9 ప్లస్ 1 కలియుగం. 10 సార్లు 432,000 సంవత్సరాలు హెచ్చవేస్తే ఒక దివ్య యుగంలో 43,20,000 సంవత్సరాలు ఉన్నాయి ఒక దివ్య యుగంలో. ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం. అయితే 1000 దివ్య యుగాలు కలిపితే బ్రహ్మకు ఒక పగలవుతుందన్నమాట. సో అంటే ఎంత? 43,200 లక్షల సంవత్సరాలైతే బ్రహ్మకు పగలు. మరి రాత్రి కూడా అంతే ఉంటుంది కదా, 43,200 లక్షల సంవత్సరాలైతే ఒక రాత్రి. ఈ 2 కలిపితే 86,400 లక్షల సంవత్సరాలైతే బ్రహ్మకు ఒక రోజు అవుతుందన్నమాట. సో అలాంటి రోజులు 365 అయితే ఒక సంవత్సరం. అలాంటి సంవత్సరాలు 100 అయితే అప్పుడు కానీ ఆయన ఆయుష్ అంత పెద్దదన్నమాట. సో బ్రహ్మదేవుడు ఒక్కరోజు అంతుంటుంది. సో ఆయన పగలంతా కూడా మరి బ్రహ్మకు ఈ జీవులన్నీ పగలు బ్రహ్మకు రాత్రి కావటంతో విలీనమవుతాయి, పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి అని చెప్తున్నారు. ఇకపోతే భగవంతుణ్ణి పొందితే అని అంటున్నాము. భగవంతుని యొక్క ఆ నివాసం ఆ పొందితే ఆ భావన ఎలా ఉంటుంది అనేది ఇక్కడ వివరిస్తున్నారు. ఆ దివ్యధామం ఎలా ఉంటుంది
అవ్యక్తోక్షర ఇత్యుక్తస్తం ఆహు పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. అవ్యక్తోక్షర హరే కృష్ణ ఇత్యుక్త. మాతాజీ. హరే కృష్ణ మాతాజీ, చెప్పండి. గోలోక చార్టే ఉంది మాతాజీ, శ్లోకం రాలేదు. ఓ ఓకే మాతాజీ, థ్యాంక్స్ మాతాజీ. అది ఏదో పొరపాటు జరిగిందేమో, అయితే చూపిస్తాను, ఒక్క నిమిషం. ఓకే ఓకే. ఓకే మాతాజీ. ఇప్పుడు వచ్చిందా మాతాజీ? వచ్చింది. బ్రహ్మదేవుడిది వన్ డే కనిపిస్తోంది కదా. ఓకే. సో కనిపిస్తుంది. థ్యాంక్స్ మాతాజీ, హరే కృష్ణ, ధన్యవాదాలు. ఇది ఇంపార్టెంట్, అందుకని ఒకసారి మళ్ళీ చూపిస్తాను, చూడండి. సో కలియుగం 4,32,000 సంవత్సరాలు. ద్వాపరం కలియుగానికి 2 రెట్లు కాబట్టి 2తో హెచ్చవేస్తే 8,64,000. త్రేతాయుగం కలియుగానికి 3 రెట్లు కాబట్టి 3తో హెచ్చవేస్తే 12 లక్షల చిల్లర ఎంతో వస్తుంది అన్ని సంవత్సరాలు. సత్యయుగమేమో కలియుగానికి 4 రెట్లు కాబట్టి 4తో హెచ్చవేస్తే 17 లక్షల చిల్లర ఎంతో వస్తుంది సంవత్సరాలు. సో 17 లక్షల చిల్లర, 12 లక్షల చిల్లర, 8,64,000 ద్వాపరయుగం, 4,32,000 కలియుగం. ఇవి ఒక్కొక్క యుగంలో ఉన్నటువంటి నంబర్ ఆఫ్ ఇయర్స్ అన్నమాట, సంవత్సరాలు. అయితే ఈ 4 యుగాలు కలిపితే దాన్ని ఒక్క దివ్య యుగం అంటారు. సో ఆ దివ్య యుగంలో మొత్తం ఎన్ని ఉన్నాయి అంటే 40, ఇవన్నీ యాడ్ చేస్తే 43,20,000 సంవత్సరాలు ఉన్నాయి ఒక దివ్య యుగంలో. అయితే 1000 దివ్య యుగాలు అయితే బ్రహ్మదేవుడికి ఒక్క పగలు అంటున్నారు. కాబట్టి బ్రహ్మదేవుడి పగలు ఎంత అంటే 43,200 లక్షల సంవత్సరాలు. మరి ఆయన రాత్రి కూడా అంతే ఉంటుంది కదా. సో 43,200 లక్షల సంవత్సరాలు రాత్రి. సో మొత్తం ఒక్కరోజు బ్రహ్మదేవుడి జీవితంలో ఎంత అంటే 86,400 లక్షల సంవత్సరాలు. అంత పెద్దది ఆయన ఒక్కరోజు. కాబట్టి ఆయన రాత్రి, బ్రహ్మదేవుడికి రాత్రి అయిన సమయంలో విలీనం జరుగుతూ ఉంటుంది ఈ సృష్టిలో. మళ్ళీ పగలైనప్పుడు సృష్టి జరుగుతూ ఉంటుంది అని చెప్తున్నారు. ఇకపోతే అది ఇక్కడ చెప్పారు కాబట్టి అసలు బ్రహ్మ జీవితం పగలు రాత్రి ఎంత అన్నది చూసామన్నమాట. బ్రహ్మకు రాత్రి కావడంతోనే ఈ జీవులు ప్రకృతిలో లీనమవుతాయి, పగలు కాగానే మళ్ళీ జన్మిస్తూ ఉంటాయని చెప్పారు. సో ఎనీవే, ఈ దివ్య నివాసము వ్యక్తం, ఈ భగవద్ధామము చేరుకోవాలి అనుకుంటున్నాము, మోక్షం అనుకుంటున్నాము. ఆ స్థితి, భగవంతుని దివ్యధామం ఎలా ఉంటుందో ఇక్కడ వివరిస్తున్నారన్నమాట. అవ్యక్తోక్షర ఇత్యుక్తస్ అంటే ఆ నివాసం వ్యక్తం కానిది, నశింపు లేనిది, మరియు అది పరమ గమ్యము, పరమాం గతి, పరమగమ్యం. యం ప్రాప్య నా నివర్తంతే, ఎవరికి ఇది ప్రాప్తమవుతుందో వారు మళ్ళీ తిరిగి రారు ఇంకా ఈ ప్రపంచానికి. తద్ధామ పరమమ్మ, అలాంటిది నా దివ్యమైనటువంటి ధామము అని చెప్తున్నారనమాట. సో ఆ దివ్య ధామము, దివ్య నివాసము వ్యక్తము కానిది, నశింపు లేనిది, మరి అది పరమగమ్యము, పరమాం గతిం, పరమగమ్యం. జీవుడు అక్కడికి చేరుకున్న తర్వాత మళ్ళీ తిరిగి రాడు. యం ప్రాప్య నా నివర్తంతే, అది ప్రాప్తించిన తర్వాత మళ్ళీ తిరిగి రాడు. తద్ధామ పరమమ్మ, అలాంటిది నా దివ్యమైనటువంటి నివాసము అని చెప్తున్నారు. సో ఇది భగవంతుడు ఇక్కడ చూపిస్తున్నారు. మనకి శ్వేతదీపంలో లక్ష్మీదేవిని కూడా చూపిస్తున్నారు. మరి ఇక్కడ గోలోకం రాధాకృష్ణుల్ని చూస్తున్నాం. సో భగవద్ధామం అంత దివ్యమైనది, అక్కడికి చేరుకున్న సింపులేనిది, పరమగమ్యము. అక్కడికి చేరుకున్న తర్వాత ఆ ధామానికి మళ్ళీ మనం తిరిగి రావాల్సిన అవసరం లేదు. ఆధ్యాత్మిక ప్రపంచంలో మనకు ఒకసారి ఆ స్థితి వస్తే అంతా కూడా ఆ నిత్యానందం, బ్లిస్ అంటారు. ప్రతి పదం పాటే, ప్రతి అడుగు నృత్యమే. అంటే దాని అర్థం ఏమిటి అంటే ఆ నిత్యానందం అనేది మనకు వస్తే, అది ఇంతకుముందు కూడా చెప్పాయి, దాన్ని ఏ రకంగా మనం వర్ణించుకోవాలో మనం ఊహించుకోవాలంటే బ్రహ్మానందం, నిత్యానందం అంటే ఆ ఇంగ్లీష్లో బ్లిస్ అని కూడా అంటాము.
సచ్చిత్తానందలో ఉన్నటువంటి ఆనందం. దానికి ఎండ్ అనేది లేదు. ఏ సుఖము భౌతిక ప్రపంచంలో అటువంటి ఆనందాన్ని ఇవ్వదు. ఇది భగవన్ ప్రాప్తి. ఆ స్థితి, భగవంతుడితో ఆ స్థితి, ఆ కనెక్షన్ వస్తే వచ్చేటటువంటి ఆనందం అలాంటిది. నిత్యానందం, బ్రహ్మానందం. ఇక భౌతిక ప్రపంచంలో మరి మనకు అన్నీ కూడా ఆందోళనలు, దుఃఖాలు ఏవేవో ఉంటాయి. ఇవన్నీ కూడా బాధలు. దానికి ఆధ్యాత్మిక ప్రపంచం అంటే మనం ఆ యోగంలో వచ్చేటటువంటి ఆనందానికి వస్తుంది. కానీ ఇక్కడ ఉన్నప్పుడు మనకు అటువంటి ఆనందం అనేది ఎప్పుడు కూడా ఎక్స్పీరియన్స్ చేయలేం. అటువంటి ఆనందం భగవంతుడితో ఆ కాంటాక్ట్ వచ్చినప్పుడే వస్తుంది. సో ఆధ్యాత్మిక ప్రపంచ స్వభావం ఏమిటి? అది శాశ్వతమైనది, తప్పులేనిదంటే అక్కడికి వెళ్ళిన తర్వాత ఈ భౌతిక ప్రపంచంలో ఉండేటటువంటి భావాలు, కల్మషాలు ఉండవు. అపరిమిత ఆనందం. అన్ని కోరికలు నెరవేర్చేదంటే ఏదో భౌతిక సంబంధించిన కోరికలు కాదు, భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయటం. అదే అల్టిమేట్ గోల్ కాబట్టి మనందరికీ. కాబట్టి అది ఆ కోరిక నెరవేరిన టైంలోనే మనకు ఆనందం వస్తుంది. ఆకర్షణీయం, ప్రత్యక్ష శ్రేష్టం, అత్యున్నత లోకం, తిరిగి రాని ప్రదేశం. నైతే శృతి పాఠా జానం యోగి ముఖ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. కాబట్టి ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎప్పుడు కూడా కలవరపడరు. ఏమిటి రెండు మార్గాలు అంటే, ఇక్కడ దాని ముందు శ్లోకం ఒకసారి చూద్దాము. సో మీకు ఆ మాట ఏమిటో అర్థమవుతుంది. ఇది కనిపిస్తుందా మాతాజీ? 7.29 శ్లోక ఉంది మాతాజీ. అదే జరా మరణ మోక్షాయ ఉంది. ఓకే, సరే. అంటే అంతకుముందు శ్లోకాలు ఏం చెప్తున్నారు అంటే, ఈ రెండు మార్గాలు తెలిసిన వాళ్ళు అంటే దాని అర్థం ఇప్పుడు కనిపిస్తుందా మాతాజీ ఈ శ్లోకం? శుక్ల కృష్ణ గతి అది కనిపిస్తుంది. ఓకే, వెరీ గుడ్, ధన్యవాదాలు మాతాజీ. శుక్లకృష్ణే గతి హేతే జగత శాశ్వతే మతే. ఇక్కడ ఏం చెప్తున్నారంటే, ఏకయా యాత్యనావృత్తిం అన్యయా వర్తతే పునః. ఈ జగత్తును వీడుటకు వేదాభిప్రాయం అనుసరించి శుక్లకృష్ణాలనే రెండు మార్గాలు ఉంటాయి. శుక్ల మార్గంలో మరణించేవాడు మళ్ళీ తిరిగి రాడు. అలాగే చీకటి మార్గం మరణించేవాడు అంటే కృష్ణపక్షం అయితే మళ్ళీ వెనక్కి వస్తారు అని చెప్తున్నారు. మన వాళ్ళు ఏదో చెప్తారు, ఉత్తరాయణం, మన వాళ్ళు చెప్తూ ఉంటారు ఉత్తరాయణం అని, తర్వాత ఇలా కృష్ణపక్షము, శుక్లపక్షము, ఇలా కృష్ణపక్షం అని చెప్పి. అయితే ఈ నెక్స్ట్ శ్లోకాలో భగవంతుడు ఏం చెప్తున్నారు అంటే, నైతే శృతి పాఠ జానన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. భక్తులు ఈ రెండు మార్గాలు తెలిసినా కూడా ఎప్పుడు కూడా మోహన్ చందర్ అంటే కలవరపడరు. కనుక నువ్వు భక్తిలో స్థిరపడు. ఇవన్నీ నీకు అసలు భక్తి అనే భక్తిభావం ఉన్నప్పుడు ఇక నీకు ఎప్పుడు పోయినా కూడా నీకు ఆ కలవరం అక్కర్లేదు. భక్తులు ఎప్పుడు కూడా నన్ను చేరుకుంటారు. ఏ సమయంలో ఎలా ఎప్పుడు పోయినా కూడా భక్తులకు అది వర్తించదు. వాళ్ళు తప్పనిసరిగా ఎప్పుడు పోయినా నా దగ్గరికే వస్తారు. కాబట్టి నువ్వు మోహన్ చందర్ అంటే వాళ్ళు భయపడరు, ఆందోళన చెందరు. కాబట్టి నువ్వు ఆ భక్తి మార్గంలో స్థిరపడు అని చెప్తున్నారనమాట. వాళ్ళకి తెలుసు ఈ విషయాలన్నీ భక్తులకు, కానీ వాళ్ళు ఎప్పుడు కూడా ఆందోళన పడరు. కాబట్టి నువ్వు కూడా ఈ భక్తి మార్గంలో స్థిరపడు. సో భక్తులకు ఈ రూల్స్ ఏవి కూడా అప్లై కావు, సింపుల్ మాటల్లో చెప్పాలంటే మనం. సో ఆ భక్తి మార్గంలో ఉన్నప్పుడు తప్పనిసరిగా భగవంతుణ్ణి పొందుతారు.
వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. ముఖ్య శ్లోకము. సో వేదేషు యజ్ఞేషు తపస్సు చైవ, వేదాలైన యజ్ఞాలైన తపస్సులైన ఏవైనా దానేషు యత్పుణ్యఫల ప్రదిష్టం, దానాల వల్ల కూడా వీటన్నిటి వల్ల వచ్చే పుణ్యము అత్యేతి తత్సర్వమిదం విదిత్వ, సో వీటన్నిటికంటే కూడా అధిగమించి ఉంటుంది. ఏది? యోగి పరం స్థానం ఉపైతి చాద్యం. సో యోగి వేదాల అధ్యయనం చేయటం, కఠినమైన తపస్సులు చేయటం, దానాలు ఇవ్వటం, ఇలాంటి సత్కార్యాలన్నిటి వల్ల మనకు కలిగే పుణ్యఫలాల కంటే కూడా మించినటువంటిది భక్తి మార్గంలో ఉన్నటువంటి యోగి యొక్క ఫలితం అని చెప్తున్నారు. వీటన్నిటినీ పొందగలడు ఆ భక్తుడు. ఇలాంటి వేద పఠనం వల్ల, తపస్సుల వల్ల, వీటన్నిటి వల్ల ఎంత పుణ్యం వస్తుందో భక్తి మార్గంలో ఉన్నవాడు వీటన్నిటికంటే ఎక్కువ పుణ్యాన్ని పొందగలడు. చివరికి యోగి పరం స్థానముపైతి చాద్యం, వాళ్ళు ఆ పరంధామాన్ని, భగవంతుడి యొక్క పరంధామాన్ని చేరుకోగలుగుతారు అని చెప్తున్నారు. సో భక్తిలో ఉన్నటువంటి, భక్తి మార్గంలో ఉన్న వ్యక్తి ఈ వేదాలను చదివిన, తపస్సులు చేసిన వాళ్ళకన్నా వీటన్నిటికంటే కూడా ఎక్కువ పుణ్యఫలాన్నే సంపాదించి భగవద్ధామాన్ని చేరుకోగలరు. సో ఆ భక్తి అనేది అంత ముఖ్యం అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ మనకు ఈ చాప్టర్లో ఇదేమిటో ఒక్కసారి చూద్దాం. అంటే సారాంశం, ఈ గీతా పాఠంలో మనం నేర్చుకున్న సారాంశం ఏమిటి అంటే, సదా హరే కృష్ణ మహామంత్రం భగవన్నామాన్ని జపించటం ద్వారా మరణ సమయంలో శ్రీకృష్ణ భగవాను సులభంగా స్మరించగలుగుతాం. ఎప్పుడు ఆ ప్రాక్టీస్లో ఉంటే మనం నోటితో అనకపోయినా మనసులో ఆ భావము, ఆ నామము మనకి ఎప్పుడు ప్రతిష్ఠించుకుపోయి ఉంటుంది. కాబట్టి ఆ అధ్యాయము, ఆ అభ్యాసము, ఆ సాధన మనం ఎప్పుడు చేసినట్లయితే రోజు మనకు అది ఉంటుంది. కాబట్టి మీరు కూడా ఈ హరే కృష్ణ మహామంత్రాన్ని అది మనకు ఒక చక్కటి మంత్రాన్ని ఇచ్చారు కాబట్టి ఆ మంత్రంలో అన్ని కృష్ణనామాలు, రామనామాలు అన్నీ, హరే అంటేనేమో రాధాదేవి శక్తి, ఇవన్నీ ఉన్నాయి. కాబట్టి ఈ నామాన్ని జపిస్తే ఒక్కసారి ఒక మాలతో జపించడానికి ట్రై చేయండి.